三級防疫警戒這下係小可解封，高雄市美濃客家文物館對5月12日休館過後乜恢復營運。因為這下放暑假，蓋多家長就陸續去到該跡个參觀。毋過這下還在防疫時期，館肚就暫時毋提供導覽。 從紙遮到伙房，每個所在都有詳細个紹介。想了解美濃个客家文化，只要行一轉美濃个客家文物館就做得了。這幾日因為三級防疫部分解封，已經有民眾等毋掣去參觀了。 因為現在沒有什麼戶外的地方可以去啊，所以剛好開車來附近，有看到就進來。現在小朋友在家都沒有什麼事情。 除了定時清潔消毒，美濃客家文物館嘛在防疫期發揮創意，同遮骨做裝置藝術吊在半天高頂。客文館講，雖然已經開放參觀，毋過為了避免人接人个傳染，目前無帶導覽。 因為還未解封个關係吼，𠊎等有都有接觸个這個互動設施，比如說兒童館吼，𠊎等都無開放啦。那另外𠊎等个導覽个部分嘛，嘛暫時吼，都無提供這個導覽服務。 吹等冷氣，欣賞客家文化主題紹介，有20年歷史个美濃客家文物館，一直係中外人士入到美濃，認識客家最好所在。客文館嘛歡迎暑假期間，大家用輕鬆个心情了解美濃个客家。客家新聞曾文志工報導。